ำปลา กระเทียม ปลาแดก มื้อนี้ตำบักหุ่งอีกแล้วครับ ตำหลวงพระบางเพิ่นว่า ก็บ่ฮู้ว่ามันแตกต่างกันแนวใดหลวงพระบาง มันแตกต่างที่เส้นมะละกอมันเป็นเส้นแบน ๆ เดี๋ยวต้องจับซอยกันครับ เพราะว่ามินแฮงครับ มินภาษาอีสานครับ แต่ถ้าแม่นภาษากลางคือว่ามันลิ่มแฮงกว่าตกนะครับ นี่ ตกนี่ครับผม ก็สิมีบักพริกนี่แหละครับ บักพริก บักถั่วนะครับ กระเทียมนะครับผม เครื่องปรุงก็สิมีปกติทั่วๆ ไปนะครับผม แต่ว่าข้อแตกต่างน่าจะเป็นที่มะละกอ บักหุ่งนะครับ การสับนะครับ จะแตกต่าง ก็ใส่บักเขือเทศนี่นะครับ บักเขือเทศ บักนาวนี่นะครับ ใส่นำกัน แม่ครัวหาเครื่องปรุงอยู่ครับ ขออภัยหลายๆ เด้อครับ บักนาว ใครในช่วงนี้บักนาว อ้ายเอามาให้สองถุงสามถุงครับ สนุกตำครับ อย่าใส่หลายเด้อ มันสิส้ม มีหลายใส่หลายเด้อครับ โอ้ย เฮ้ย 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 ต้องห้ามครับ ต้องห้าม บ่ส้มบ่ เพราะว่าแม่ครัวนี่เห็นแฮงหลายใส่หลาย นี่เขาเรียกอะไร ปลาร้าปรุงสุกครับ สมัยนี้ก็สะดวกสำบายนะครับเนาะ มีปลาร้าหลายยี่ห้อนะครับเนาะ ปรุงสุกนะครับ สะดวกสำบาย แต่สมัยน้อยๆ เนาะครับ ต้องกินปลาแดกเนาะ ปลาแดกเฮ็ดเอง แล้วก็อยู่ในไหนะครับ ไปตัก แล้วก็มีหนอนมีหยังนำ เยอะแยะ เยอะแยะ แต่ว่าก็เวลาตักเอาเนาะ ตักเอาแต่น้ำมันครับ แต่อย่าให้ถืกหนอนเนาะครับเนาะ ต้องขออภัยเด้อครับ คนกำลังกินข้าวอยู่ เว้าเรื่องแต่น้อยๆ นะครับ น้ำตาลนะครับ พวกน้ำตาล พวกเครื่องปรุงนะครับ ขาด โอ้ ใส่หลายแท้เนาะ บัดนี้เนาะ ชูรสครับ คูไว้ครับ คูไว้ ย่านใส่หลาย ระวังมินเด้อ ระวังมิน ตกนี่บ่ได้กินเลยนี่ เห็นบ่ เขา แต่ 4-5 ปีเนาะครับ ผมเห็นเขาเฮ็ดเพจเนาะ ตำปุ้งปุ้งปุ้ง บาดนี้กำลังสิกินเนาะครับ หงายหลังปางงาง บ่ได้กิน เพิ่นเฮ็ดคอนเทนต์นะครับ ผมก็บ่กล้าเฮ็ดดอกครับ ย่านหัวแตกเนาะ โอ้ย คือหลายแท้ละบัดเฮ้ย ไม่ใช่ โอ้ ไม่ใช่เยอะขนาดนั้น นี่เพิ่นว่าตำหลวงพระบางครับนี่ เส้นเปียๆ นะครับ ฝานเอาง่ายๆ สิล่ะ เพิ่นว่าหลวงพระบางนะครับ ตำหลวงพระบางนะครับ มาแซ่บๆ นำกันเด้อครับ ตำบักหุ่งนะครับ ก็บ่แตกต่างกันปานใดเนาะ จับซอยกันครับ จับซอยกัน แต่ผมตำ ผมบ่ซิมเลยเด้ ผมกะเอา โอ้ บ่ซิมเด้อ บ่ มันตอนมันชิ้นใหญ่ เอา โอ้ย เพิ่นคุมให้คนถ่าย หยิบเลย ไม่รู้ว่านัวไม่นัว ผมบ่มักซิมครับ ผมเป็นคนบ่มักซิม นี่น้ำลายไหล โอ้ย เป็นยังไง ดูหน้า เทิงเค็มเทิงบักนาว ส้ม มันเค็มเหรอ เค็ม เค็มมากเลย โอ้ย จักจะเห็นหยังเนาะ ปลาแดกตัวนั้นเนาะ โอ้ย ผิดสูตรแล้วครับ มันเค็มมากเลยเหรอ ปลาแดกอันนั้นบ่น่าใส่เลย คาว บ่ ปลาแดกนี่บ่ แม่น เอาเหรอ เดี๋ยวจะจัดจานให้ โอ้ นัวแล้วใช่ไหม คนกินคือโอยเนาะ บาดนี้เนาะ เฮ็ดหยังคนสิตำเองเนาะครับ พ่อใหญ่โจตำแซ่บ ตำเองกินเอง ใส่ปลาแดกหน่อยๆ ใส่น้ำปลานะครับ เพิ่นห้าวปลาแดกใส่เนาะครับเนาะ เพิ่นบ่กินนำ คนยังบ่มักปลาแดกอยู่บาดนี้ เอ้ย ยกสากกะเบือให้หน่อย ผมว่าล่ะตั๋ว อันบักนาวตั้งหน่วยหนึ่งบ่ส้มอยู่ไปติ โอ้ย มันจะจ่มหลายอ่ะ หายไปนำนะครับ อันคนซิม ขออนุญาตนะครับ ขอให้หายแน่เถอะครับ เพราะว่าอัน ถ้าถ่ายวิดีโอเพิ่นบ่กล้าฮ้ายผม มันต้องฮ้ายไว้ก่อนช่วงกำลังตัก แต่ว่าถ่ายแล้วเพิ่นสิฮ้ายเด้อบาดนี้ครับ